เรื่องของศาสนา เป็นเรื่องปัจจตัง เป็นเรื่องความเชื่อเฉพาะบุคคล เป็นเรื่องที่บ่แม่นว่าสิใช้กฎหมายมาบังคับให้เป็นไปตามกฎหมายที่ออกให้เด้ แต่ว่าเรื่องศาสนานี่เป็นความเชื่อเฉพาะบุคคล บ่แม่นเรื่องว่าต้องบังคับได้ ความเชื่อบังคับกันไม่ได้ บ่ว่าศาสนาใดก็ช่าง ความจริงแล้วนั่นน่ะ หลายๆ คนที่รู้เห็นตามความเป็นจริง แม่นสิใส่ชื่อว่าศาสนาอื่นๆ ก็ตาม แต่ว่าเขาถูกกฎหมายบังคับไว้ก็มีนะ ที่จริงเรื่องศาสนานี่เป็นเรื่องความเชื่อเฉพาะบุคคลนะ จึงเหมือนกันแหละกับความเคารพ ความนับถือ จั่งซี้ เป็นเรื่องที่บังคับกันไม่ได้ บุคคลผู้นั้นรู้เห็นตามความเป็นจริงจากผู้เป็นครู ผู้เป็นอาจารย์ เขาก็เคารพด้วยตัวเขาเอง ศรัทธาหรือเชื่อด้วยตัวเขาเอง จึงบอกว่ามันบ่เป็นเรื่องที่สามารถบังคับได้ เฮาบ่เคยบังคับผู้ใดให้มาศรัทธา ให้มาเชื่อ ให้มาทำตาม นั่นแหละ จั่งว่ามันเป็นเรื่อง คนทุกคนนั่นน่ะ มันมีความคิดเหมือนกันหมดนั่นแหละ มีสติ มีปัญญา มีความแยกเหมือนกัน แต่ว่าจะให้มาเชื่อเหมือนกัน มันก็เชื่อไม่ได้ อันนั้นเลยจึงบอกว่ามันเป็นเรื่องเฉพาะบุคคล เป็นเรื่องปัจจตัง เป็นเรื่องที่น้อมเข้ามาในตน บ่แม่นเรื่องที่จะต้องใช้กฎหมายหรือใช้อิหยังก็ช่าง ที่มาบังคับให้ผู้อื่นมาเชื่อ มาทำตามได้ มาเคารพนับถือได้ ส่วนเรื่องกฎหมายเป็นการควบคุมความประพฤติของคน แต่ว่านี่มันเป็นเรื่องของใจ ศาสนาเนี่ยอยู่ที่ใจ เหมือนกันกับความรักนั่นแหละ ความรักนี่ก็บังคับกันไม่ได้เหมือนกัน นะ บ่สิไปบังคับให้ผู้อื่นมาฮักเจ้าของ มารักตัวเอง ถ้าเขาไม่รักด้วยใจของเขาเอง ก็เป็นการฝืนหรือเป็นการบังคับ นั่นแหละ เหมือนกันก็ ศาสนานี่ก็เป็นเรื่องของความเชื่อ จะบังคับให้เชื่อก็ไม่ได้ มันเป็นเรื่องที่ออกจากใจของเขาต่างหาก ความรักก็เหมือนกัน ความเกลียดก็เหมือนกัน จะไปบังคับให้ผู้อื่นเกลียดตามตนก็ไม่ได้ บังคับให้ผู้อื่นรักตามตนก็ไม่ได้ บังคับให้ผู้อื่นเชื่อตามตนเองก็ไม่ได้ นั่นแหละ แต่ว่าเฮามีอิสระเต็มที่อยู่ดอก การที่ได้เกิดมาเป็นมนุษย์นี่ เป็นคนที่มีอิสระทางความคิด เพราะความคิดบ่อาจสามารถบังคับกันได้ นั้นจะถูกขังไว้ในกรง ให้อยู่กินอาหารอย่างดี ถ้าเจ้าเชื่อตามนี้ เฮ็ดตามนี้ จั่งซี้ ให้เจ้าอยู่สุขสบาย แต่ว่าต้องเชื่อตามนี้ มันก็บังคับบ่ได้เหมือนเดิมนั่นแหละ จั่งว่าหลายๆ อย่างที่ทุกคนได้ยินได้ฟังธรรมะคำสอนของครูบาอาจารย์องค์นั้นองค์นี้ เบื้องหลังกว่าเขาเจ้าสิสร้างความสำเร็จ บ่ว่าสิเป็นวัดวาอาราม สถานที่ปฏิบัติธรรมต่างๆ เขาเจ้าเอาชีวิตแลก เอาชีวิตต่อสู้มาเรื่อยๆ เรื่อยๆ คนที่ได้รับพระธรรม ที่บ่ฮู้จักว่ามันยากมันง่ายแบบใด ที่มาคอยจับผิดเพ่งโทษแต่กับผู้อื่นนั่นนะ พวกนี้บ่รู้จักคำว่าเสียสละดอก คือพวกฟังเด้อ ฟังให้เป็นประโยชน์ก็เป็น ฟังที่เป็นประโยชน์คือฟังแล้วน้อมเข้ามาสู่ตนเด้ ฟังที่เป็นโทษคือเปรียบเทียบคนนั้น เปรียบเทียบคนนี้ หลายคนบ่ได้เห็นพระพุทธเจ้า บ่ได้เห็นพระสารีบุตร บ่ได้เห็นพระโมคคัลลา บ่ได้เห็นพระอานนท์ แต่ก็เปรียบเทียบไปนั่นแหละ เปรียบเทียบ บางคนฟังแล้วเปรียบเทียบเพื่อที่จะมาเอาชนะผู้อื่น เอาความชนะกันโดยวาทกรรมต่างๆ เอาชนะด้วยเอาความคิดเห็นของตัวเองเป็นใหญ่ จากการได้ยินได้ฟัง ได้เรียนได้รู้ จดจำมาเพื่อที่จะเอาชนะเขาเฉยๆ เด้ นั่นแหละ ทิฏฐุปาทาน คือเอาความเห็นตัวเองเป็นใหญ่ จากการได้ยินได้ฟัง แล้วก็สรุปเอาตามความพอใจของตัวเอง ทิฏฐุปาทาน สีลัพพตุปาทาน กามุปาทาน ตามความพอใจของตัวเอง นั่น แล้วก็อัตตวาทุปาทาน แสดงความรู้สึกส่วนตัวออกมา ตัวตนที่แท้จริงออกมา นะ จึงบอกว่าความรักบังคับกันไม่ได้ ความเกลียดก็บังคับกันไม่ได้ ความเชื่อก็บังคับกันไม่ได้ ว่าแต่ละคนแต่ละคน ฟังด้วยดีย่อมเกิดปัญญา สุตมยปัญญา ถ้าฟังบ่ดีก็บ่เกิดปัญญาเหมือนกันนั่นแหละ ฟังแล้วน้อมไปเปรียบผู้อื่น เพื่อที่จะเอาชนะ ถ้าฟังแล้วน้อมเข้ามาหาสู่ตน เปรียบตนเอง ก็จะเห็นความจริงของตนเองนั่นแหละ หลายๆ คนที่เห็นเขาถกเถียงกัน เรื่องนั่นเรื่องนี้ โอ้ย กว่าสิเป็นสถานธรรม กว่าสิเป็นวัดเป็นวาขึ้นมาได้ บ่แม่นธรรมดา เขาต่อสู้เขาหยังมาหลายอันหลายอย่าง จึงบอกว่าผู้ที่สืบศาสนาแท้จริงน่ะ พระสงฆ์ ถ้าบ่มีนักบวช ศาสนาสืบมาบ่ได้ เหมือนกัน ถ้าสิยกตัวอย่าง ถ้าพระพุทธเจ้าบ่ออกบวช ก็สิรู้แต่เพิ่น แล้วก็ดับไปเลย บ่มีมาเท่าซุมื้อนี้ จึงว่าหมู่ภิกษุสงฆ์ทั้งหลาย จะสิเถียงกันไปหยัง กว่าตัวเองสิสร้างวัดสร้างวาขึ้นมาได้ เป็นหลักเป็นฐานได้ ฉะนั้นเทศน์ไปไผเทศน์ไปมันโลด เอาประสบการณ์ไผมันมาแสดงมั่ง เอาตำรับตำรามา พอได้เป็นแนวทาง เป็นมาติกา เป็นแม่แบบแม่บท ยกเป็นภาชนะขึ้นมาเพื่ออธิบายขยายความ แล้วก็เอาประสบการณ์ตัวเองน่ะสอนกันแบบนั้นโลด อันใดที่บ่มีในธรรม บ่มีในพระวินัย ที่พุทธเจ้าบ่ทรงบัญญัติ เฮาก็บ่เอาออกมาเฮ็ด เฮาก็บ่เอาออกมาแสดงแหละ อันใดที่พระองค์บัญญัติไว้ เฮาก็เฮ็ดไปตามนั้นแหละ ถ้าเฮ็ดไปตามพระวินัยแล้ว มรรคผลก็อยู่ในหั่นแหละ อยู่ในกันนั่นแหละ กับพระวินัย จั่งว่าสิถกเถียงกันไปหยัง ทุกคนกว่าสิต่อสู้เป็นวัดวาศาสนา เป็นสถานที่บำเพ็ญภาวนา เป็นสถานที่ที่รองรับคนทั้งหลายที่เข้ามาในการปฏิบัติธรรม รองรับ หรือเป็นสถานที่ที่สิมาฝึกหัดความเห็นแก่ตัวของเจ้าของเอง หรือละความเห็นแก่ตัวของเจ้าของเอง เพื่อสิมารู้เรื่องส่วนตัวของเจ้าของเอง บ่แม่นธรรมดานะ แล้ววัดแต่ละวัดกว่าสิสร้างขึ้นมาได้ บ่แม่นธรรมดาเด้ มันก็เป็นเหตุเป็นปัจจัยพึ่งพาซึ่งกันและกัน บ่แม่นว่าสิไปเว้าแต่โตธรรมนะ สืบมาได้นี่มีภิกษุนักบวชเด้จั่งทรงศาสนา พุทธศาสนามาได้ บ่แม่นเอาคนบ่บวชเด้ นั่นแหละ ผู้บ่บวชก็ให้มันสมควรแก่ฐานะของตน ตัวเองอยู่ในฐานะบ่บวช ก็เว้าไปตามฐานะนั้นแหม สิไปเว้าเรื่อง สิไปเว้านิพพานจั่งซั้น นิพพานจั่งซี้ ภาษาเจ้าของบ่บวช อนาคามีมันก็ดิ้นออกมาบวชพอแฮงนั่นแหละ นี่จะสิเว้าตามความจริงมันก็ดี มันบ่อยู่ดอก มันบ่อยากได้หยังแล้ว มันสิเฮ็ดเพื่อหยังเอา นี่แหละมันต่างกันอยู่ จั่งว่าให้สมควรกับฐานะของเจ้าของเด้อ ความรู้จำทำลายเจ้าของเด้อ บ่แม่นธรรมดาเด้ อริยะเจ้าบางองค์บ่สนใจว่าสิไปสอนไผนี่ อยู่งกๆ เง็กๆ ตามภาษาเป็นหลวงตาเฒ่าๆ เฝ้าวัดก็มี บางองค์บ่ออกจากป่าเลย เบื่อ ย้านคนบาปก็ว่า คำว่าเบื่อโดยจิตใจบ่มี แต่ว่ามันคลาย มันหลายอย่าง มีอยู่เด้อ 100 กว่าปีพุ้นเด้อ อยู่ในป่า ปะแต่คนมาหานี่หนีโลด ลี้โลด แล้วเพิ่นบ่อึดหมู่ดอก พุ้น สอนเทวดาง่ายกว่า สอนผีสอนเปรตง่ายกว่า นั่นแหละ หลายๆ อย่างที่ว่า คนที่ทำลายพุทธศาสนาก็คนที่เข้าใจว่าตัวเองเป็นพุทธศาสนานั่นแหละ แต่ว่ามันพุทธะแท้บ่นั่นแหละ พุทธะจริงๆ นี่ไม่กล่าวตู่ไม่ใส่ร้าย พุทธะจริงๆ อะนะ หมายถึงที่มีในหัวใจจริงๆ คนที่ถึงพระรัตนตรัย นี่คือคนที่ถึงพุทธะแล้ว ได้ดวงตาเห็นธรรม เห็นแจ้งตามความเป็นจริงแล้ว แต่ว่ายังเฮ็ดบ่ได้ รู้อันใดควรเว้า อันใดบ่ควรเว้า เพิ่นสิบ่กล่าวตู่ในผู้สิมีภาคอาสยะเลย บ่มีเลย น้อยๆ ก็บ่มี แล้วก็การที่มีจิตใจอยากทำลายสัตว์อื่น สิว่าหยังกับคนที่กล่าว โมโหให้หมา โมโหให้เป็ดให้ไก่ จิตใจตัวนั้นก็ลงนรกแล้ว ไปดูถูกเหยียดหยามหมู่สัตว์ต่างๆ เถาะตอนนั้นมันก็ลงนรกพอแฮงแล้วเด้ ไปดูถูก ไปเหยียดหยามหมู่สัตว์ต่างๆ สิว่าอีหยังกับมนุษย์ขึ้นมาอีก สิว่าอีหยังกับผู้บวชเข้ามาอีก เนี่ย มันบ่แม่นเรื่องที่สิเอา อยากเว้าแบบบ้านๆ เด้ นั่นแหละ เพราะตัวเองบ่รู้ บ่เข้าใจ บ่ศึกษา บ่รู้จักหยัง กว่าสิมีวัดวาศาสนามาได้ มันยากขนาดใด พระพุทธเจ้าเพิ่นรับวัดเชตวันไว้พอแฮงแล้ว วัดเวฬุวัน วัดเชตวัน วัดบุพพาราม หมู่นี้ นี่แหละจั่งเป็นตัวอย่างสืบมา พอได้หมู่ภิกษุได้เป็นสถานที่รองรับ รองรับบุคคลที่เข้ามาศึกษา ที่มันถูกทำลายศาสนวัตถุมาได้ก็พวกคนในคือกันนี่แหละ อิจฉาริษยากัน อันนั้นนี่ คำว่าในนี่หมายความว่า เข้าใจว่าตัวเองรู้ เข้าใจว่าตัวเองนั่นดีกว่า แต่ว่าบ่เบิ่งความเหมาะสมและบ่เหมาะสม ว่าเจ้าของในอยู่ฐานะคนเลี้ยงครอบครัวอยู่กับผัวกับเมีย เรียกว่ามันยังมาสิอวดดีอิหยัง ให้มันสมกับฐานะ นี่แหละจึงบอกว่ามันเป็นเรื่องเฉพาะตนคักๆ เลย คนที่ถึงพระรัตนตรัยแล้วนั่นน่ะ สัตว์เดรัจฉานก็บ่ดูถูกเหยียดหยาม บ่แตะเลย ถ้าว่าหมู่ภิกษุนักบวชแล้ว บ่แตะ ฮู้ผิดฮู้ถูกอยู่ก็ซ่าง เพิ่นบ่แตะ ซุมื้อนี้มีแต่อ้างความรู้กัน ความรู้ ป.ท. ความรู้นักเรียนนั่นน่ะ มันก็บ่ต่างกันกับความรู้ทางโลกๆ ดอก จบ ม.5 ม.6 จบปริญญา แต่ว่าบ่สามารถละอารมณ์ความรู้สึกในความพอใจในโลกของเจ้าของได้ดอก ผู้เพิ่นบ่จบอีหยัง ธรรมตรีก็บ่มี ธรรมหยังก็บ่มี บาลีก็บ่ออก แต่เป็นอรหันต์ก็เยอะแยะ อันแล้ว แต่ว่ามันเป็นเรื่องที่ต้องหันเข้ามาหาตนเอง แล้วเฮาก็สรุปให้อยู่ตลอดว่า ความเจริญสูงสุดของโลกนี่คือความเจริญด้วยเมตตา มีความรักผู้อื่นเสมอด้วยตน รักตนเสมอด้วยผู้อื่น เห็นผู้อื่นเป็นดุจดังแขนขาอวัยวะของตน เห็นผู้อื่นทุกข์ผู้อื่นยากลำบากหรือเจ็บไข้ได้ป่วย กรุณาเข้าไปช่วยเหลือ ดุจดังว่าตัวเองเป็นเอง มุทิตา ไม่อิจฉา ไม่ริษยา ยินดี พอใจเฉพาะสิ่งที่มันดี อุเบกขา นี่วางจิตเป็นกลาง บ่เอียงซ้าย บ่เอียงขวา อยู่ระหว่างกลางๆ นั่นแหละ ถึงว่าบ่แม่นแนวสิมาทำลายอันนั้นอันนี้กันดอก ทำลายผู้อื่นก็คือทำลายตน โกรธเขาเกลียดเขาก็ทำร้ายตนเองนั่นแหละ อันนั้นจั่งว่า บุคคลใดก็ช่าง ที่กำลังคิดนึกโกรธเกลียดเคียดแค้นหวังทำร้ายบุคคลผู้อื่นให้เสียหาย ให้เขาฉิบหายไป นั่นแหละ ขณะนั้นตัวเองนั่นน่ะกำลังทำร้ายตัวเองอย่างคาดไม่ถึง เพราะไม่รู้ความคิดตัวเอง เพราะไม่รู้ความรู้สึกตัวเอง ถ้าตายไปในขณะนั้น ตายในขณะอารมณ์ค้างตรงนั้น มันไปไหน บ่ฮู้ แต่ว่าเอาแค่ความจำนั่นแหละ เอาแค่ความจำแล้วมาก ความจำจากหนังสือ หรือความจำจากครูอาจารย์ หรือความจำจากหลายๆ อย่างที่ได้ยินได้ฟังมา มายืนยัน มาตัดสินนั่นนี่เด้ นั่นแหละ ความจำต่างๆ เดี๋ยวนี้มีแต่เอาหนังสือมาเถียงกัน ถ้ามันละได้จริงๆ นั่นน่ะ มันต้องอยู่ผู้เดียวได้ อยู่ผู้เดียวก็ได้ อยู่ไสก็ได้ ถ้าบ่มีความรู้สึกอันใดเลยนี่ เป็นอันว่าจบกิจละ บ่จำเป็นต้องเอาหนังสือ งัดหนังสือมาเถียงกันดอก นี่แหละ เรียนแล้วก็เย่อหยิ่งจองหอง มีอำนาจเหมือนโลกเลย คนทั้งโลกว่ากูเป็นอันนั้นเด้ กูเป็นอันนี้เด้ กูมียศนั่นเด้ กูฝ่ายปกครองเด้ กูฝ่ายนั่นฝ่ายนี่เด้ นี่ เห็นบ่นี่ ซั่นล่ะ เหมือนกันกับทางโลกเลย อันนี้เป็นพระครู เป็นสมุหะ เป็นพระราช เป็นพระพรหม พระหยัง พุทธเจ้าบ่ตั้งก็แล้วกัน นั่นแหละ บ่มี ป.ท. ตะกี้ ธรรมตรี โท เอก บ่มี ไปเรียนความรู้จริงของหมู่อริยสงฆ์สาวกที่บันทึกมาไว้แล้ว เอามาเถียงกัน แทนที่สิทำให้มันถึงเช่นกันกับเพิ่น นี่แหละ ต้องเป็นหนึ่งอยู่ในพระไตรปิฎกพุ้นนะ บ่แม่นเอาพระไตรปิฎกมาเถียงกันเพื่อสิเป็นหนึ่ง นั่นแหละ จั่งว่ามันเป็นเรื่องที่น่าสลดสังเวชสงสาร อันนี้บ่แม่นเฮ็ดให้เกิดกำลังใจ คือเรียกว่าสังเวชนียสถานเด้ สังเวชนียสถาน เมื่อเห็นแล้ว คิดถึงแล้ว ระลึกนึกถึงทำให้เกิดกำลังใจฮึกเหิม มีความศรัทธา อยากจะทำเอาเป็นเยี่ยงอย่าง สังเวชนียสถาน สังมาจากสังขาร คือคิด เวชนียะ ก็คือ เวมาจากคำว่าเวทนา ชนีหมายถึงชนะ จะมีความรู้สึกว่า นี่ สถานที่ที่เห็นแล้ว นึกถึงแล้ว ทำให้เกิดกำลังใจ เกิดความ เรียกว่าศรัทธามีกำลังกล้า อยากเอาเป็นเยี่ยงอย่างเด้ ทำให้เกิดกำลังใจเด้ สังเวชนียสถาน ตรัสสูตร ตรัสรู้ ปรินิพพานในสถานที่นั้นๆ แสดงธรรมจักร แสดงฤทธิ์ตรงนั้นตรงนี้ หรือโปรดอันนั้นอันนี้ขึ้นมานะ แล้วกระทั่งอัฐิธาตุกระดูกเนี่ย กระดูกของบุคคลผู้ควรเอาเยี่ยงอย่าง ดูแล้วเห็นแล้วทำให้เกิดกำลังใจเด้ คำว่าสังเวชนียสถานนะ บ่แม่นสลดสังเวช อันนี้เฮาเห็นแล้วมันสลดสังเวช มันคนละอย่างกัน นั่นแหละ เรื่องของกรรมมันอยู่ในตัวไผตัวเราอยู่แล้ว บ่มีผู้ใดไปตัดสินกรรมให้ไผได้ดอก ตัวเองนั่นแหละรู้เองทำเอง ฉะนั้นเฮาจึงน้อมเข้ามาเบิ่งตนเอง เรื่องของโลก บ่มีจบบ่มีสิ้นดอกเด้อ บ่มีทาง เรื่องของโลกนะ พระนิพพานจำต้องทิ้งทุกอย่างเด้อ ทิ้งทุกอย่าง บ่มีเข้ามาในจิต คือบ่คิดเข้าหา บ่ไปคิดหาบุคคลสัตว์สิ่งของเลย บ่มี นั่นแหละ ที่อยู่ก็อยู่แค่ว่า มันมีชีวิตอยู่ซื่อๆ ดอก มันมีชีวิตอยู่ก็เลยจำต้องพบปะพูดคุยเป็นธรรมดา กิริยาภายนอกอย่างหนึ่ง ภายในหมดกิริยา เป็นอกิริยา พอ ยะถาวาริวะหาปูราปะริปูเรนติสาคะรัง